에어컨 사면서 돈 받는 방법. 정부 지원금 받으세요. 전 국민 누구나 가능. 구매가의 10% 환급. 복지 할인 대상자는 최대 30% 환급. 최대 30만원까지. 조건 확인하세요. 에너지 효율 1등급 제품만. 2025년 구매분만 해당. 새 제품만 가능. 신청 방법. 으뜸 효율 환급, 검색. if, 에너지, 5어, PAR 접속. 온라인으로만 신청. 필요 서류. 영수증, 신분증 사본. 에너지 라벨 사진. 제조번호 사진, 주민등록 등본. 2월 17일부터 신청 시작. 예산 소진 시 조기 마감. 서둘러 신청하세요.